뭐 망했어. 맛있어? 이거 노브랜드 거다. 괜찮네. 1인분에 1,500원인가? 아 맞아 이거. 요거랑 아 요거랑. 진짜? 이게 1,400 얼마고 이게 1,900원인가 그랬고. 아, 비빔이 엄청 비빔이 더 싸네, 비싸. 또 나 카메라 하는데. 검은 애들은 그런 거 아니야? 다 떨어지는 애들은 다 검어던데? 손톱이 네. 그거라서 그러구나. 원장님한테 배웠어요. 아. 역시 호인민이야. 야, 여기서 해야 돼. 바다에서 찾은 게 요리. 여기? 그래, 거기. 취미는 그냥 집에서 게임하는 거밖에 없고. 같이. 그다음. 닦아주면 좋을 것 같아. 오 제대로인데. 밥이 아주 잘 되었어. 아, 누룽지 너무 잘 됐는데요? 모자 쓰시겠어요? 네, 모자예요. 둘, 셋. 아이고. 이거 구매를. 어묵탕. 뭐야? 1층에 이제 회의실이 있는데 회의실 근처에서 이제 혼자 갔다 왔다 하면서. 그 사무실 근처지가 아닌데? 치리. 잘자 안녕. 안녕.
되게 아니었어. 되게 색깔 뭔가 예쁘게 나네. 푸릇푸릇해. 돈 다 날려가지고. 아 그래도 알바라도 좀 하는 거. 구름이 발가락 나온다. 볶음밥 할 때 바닥에 긁어먹는 그게 맛있는데. 누룽지? 막 춘천 사시지 않으세요? 우와. 시키는 거지? 가보지. 맨이 가장 멋있는 산이라고 합니다. 넓어서 멋있네.